พี่น้อง ข้อยไปเห็นคลิปอภินันท์น้อยดาวเหนือ ลาวก่อนลาวสิขึ้นเวที ลาวสวนกับอีพ่อสังวาลย์น้อยดาวเหนือ ซึ่งเป็นครูบาอาจารย์ลาว พี่น้องเอ๋ย ลาวก็ไหว้ก่อนขึ้นเวที อ่อนน้อมถ่อมตน สายหูสายตาแสดงถึงความเคารพนอบน้อมดีดี พี่น้อง มีแต่คนเข้าไปย้องเข้าไปซื่นชมจั่งซี้ล่ะ ศิษย์มีครูบาอาจารย์ บ่ลุยบุญลุยคุณ เฮียนนำพ่อก่อนำครู กี่กะปูมีวาดปูสาดให้มีเหลี่ยมมีลาย พะนะว่านั่นน่ะ ลาวก็เขียน รับพรจากพ่อครูก่อนขึ้นเวทีครับ พะนะว่านั่นน่ะ บัดทีนี้ ลาวไหว้ก่อนเทื่อหนึ่งละละ เอากระเช้าไปให้เทื่อหนึ่งละละ โดนๆ ได้วนมาพ้อกัน พี่น้องเอ๋ย มื้อนั้นอีพ่อสังวาลย์มาแสดงขึ้นเวทีนำลาว ลาวเขียนว่าจั่งซี้ล่ะ โอกาสดีเป็นมหามงคลครับพี่น้อง ที่พ่อครูสังวาลย์มาแสดงในงานรับเชิญจากเจ้าภาพ เลยถือโอกาสพ่อขึ้นเจิมเวทีในงานแสดงเปิดฤดูกาลปีนี้ เป็นมงคลให้ลูกศิษย์ลูกหาได้มีขวัญกำลังใจต่อสู้ต่อไป พะนะว่า ให้อีพ่อขึ้นเวทีเจิมเวทีให้ อีพ่อสังวาลย์น้อยดาวเหนือก็มาเขียน เห็นลูกเห็นเต้าก็คิดพ้อสมัยแต่กี้แต่ก่อน พี่น้องเอ๋ย ลำตั้งแต่น้อยๆ จนป่านนี้ก็บ่เซาลำ บางคนก็ว่าเซาลำ พอเซาลำได้แล้ว บ่เซาหัวมันตั๊ว มีคนจ้างอยู่แหม เนาะพี่น้อง คนเซาจ้างผมก็เซาลำเท่านั้นละ หมอลำสังวาลย์น้อยดาวเหนือ เทพบุตรดาวเหนือ ลำกลอนประยุกต์ เจ้าพ่อลำซิ่ง ต้นกำเนิดลำซิ่ง อีพ่อสังวาลย์น้อยดาวเหนือ พี่น้องเอ๋ย ตะกี้ดังดัง สมัยตะกี้ข้อยเรียนอยู่อุบล ปี 38 39 40 อีพ่อสังวาลย์นี่เป็นคนอุดรเด้ แต่งได้ไปลำทางพุ้นดูดู พอลาวไปทั่วภาคอีสาน พี่น้องเอ๋ย ลำซิ่งกำลังมาแฮงตั้งแต่กี้นั่นน่ะ ลำซิ่งนี่จักเกิดจากผู้ใดแม้ แต่ว่าลำซิ่ง จังหวะลำซิ่งมันอยู่ในของหมอลำกลอนอยู่แล้ว แต่ไม่ได้เรียกลำซิ่ง เอิ้นลำยาว บัดยามเขาเจ้าสิเดินนิทานเนาะ ตอนแรกก็โอละนอ โจทย์แก้แปรถาม บัดยามสิเดินนิทานเลย เอายาวหาหม่องลง บัดเนี่ยเป็นจังหวะลำยาว ลำไปแล้วก็บ่มีกลอง สุนัขก็สิทืบแป้นใส่ หันเดินเด้อ หันนั่นเด้อ ตับตับเสีย เป็นทืบแป้นใส่ บัดทีนี้ ตอนนั้นนั่นเห็นอีพ่อประสานศิลป์ เวียงสีมาเนาะ ลาวสิออกเทปก่อนนั่นก่อนนี่ ก่อนนี่อยู่บ่เซานะ บัดทีนี้ลาวมาออกกลอนลำซิ่ง เตือนสาวซิ่ง เทคอีสาน หันนั่นเด้อ หันนั่นเด้อ พวกคุณเธอ คันแม่นมักสิผู้ถาสิ่งใส่ของ จะเด้งจะตับตับนะ แล้วก็เตือนสาวซิ่งดังๆ ตอนนั้น พวกสาวซิ่งมีลูกมีหยังแล้วก็เว้าไปเนาะ ดังเป็นตาหน่ายพี่น้องเอ๋ย เป็นการจุดวัดพลุความม่วนความมันของลำซิ่งอีกทางหนึ่ง แล้วอีแม่ราตรี ศรีวิไล ทางจังหวัดขอนแก่น ศิลปินแห่งชาติคนล่าสุดเนี่ย สมัยนั้นลาวก็มาเปิดโรงเรียนลำซิ่งเด้ หมอลำมาเรียนลำซิ่งหลายๆ เพราะว่ามันเป็นขาลงของหมอลำกลอน เฮ็ดจั่งใดหมอลำกลอนจั่งสิอยู่คู่กับภาคอีสาน ลาวก็เลยเปิดลำซิ่ง เปิดโรงเรียนลำซิ่ง คนไปเรียนหลายแล้วบัดนี้ลำซิ่ง ลำกลอนก็กลายเป็นลำซิ่งหลาย บัดนี้พี่น้องเอ๋ย มีกลองชุด มีเครื่องดนตรีสากล บางหม่องเอาพิณดีดใส่ อุ้ย ห้าวหันเป็นตาหน่าย แต่ต้องยอมรับว่ายุคนั้นที่ดังที่สุดคือคุณพ่อสังวาลย์น้อยดาวเหนือ ลำคู่กันกับอีแม่พัชรี แก้วเสด็จเดช อุ้ย ฟ้อนใส่กันลองซอง ลองซอง จังหวะนี่ ห้าวหันเป็นตาหน่าย ผู้ใดไปเบิ่งหน้าฮ้านต้องลุกขึ้นฟ้อน อดบ่ได้ สินั่งหย่มจั่งซี้บ่ได้ ต้องลุกขึ้นฟ้อนพี่น้อง ม่วนเป็นตาหน่าย ลาวได้อัดเทป อันของอีหยังหลายๆ ถ่ายวิดีโอน่ะ EVM ติ อีหยังก็ข้อยจำบ่ได้ ได้ถ่ายหลายหลายชุด ซุมเจ้าเข้าไปเบิ่งในยูทูบเด้อ EVS EVS พี่น้องเอ๋ย ดังเป็นตาหน่าย บัดนี้ลาวเฒ่าแล้ว ลาวก็มาเปิดสอนลูกศิษย์ลูกหาที่ดังๆ นี่แหละ ข้อยว่าดังกว่าหมู่ก็คืออภินันท์น้อยดาวเหนือในยุคนี้ งานข้ามปีไปจนฮอดปี 70 แล้ว ได้ไปแสดงต่างประเทศกับปานนั้น เอาแต่แคนดวงเดียวไปนี่ เขาเจ้าสะออนเป็นตาหน่ายพี่น้องเอ๋ย อภินันท์น้อยดาวเหนือ เจ้าพ่อลำซิ่งในยุคปัจจุบันก็ว่าแม่น ไปแสดงทางใด อุ้ย ห้าวหัน ม่วนซิ่งสุดๆ ให้โลกหลุดไปเลยพี่น้องเอ๋ย มาวนมาพ้อครูบาอาจารย์ แล้วก็บ่ลุยบุญลุยคุณ โอ้ย ให้ปังๆ ให้ดังๆ เด้อ บ่าหล่าคำแพง อีพ่อข้อยเอ๋ย ดังแล้วให้ดังอีกเด้อ อภินันท์น้อยดาวเหนือเอ๋ย อันเงินคำแก้วให้ไหลมาเทมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ปังแล้วให้ปังอีก ดังแล้วให้ดังอีก เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ